పూర్తిగా నాయక నన్ను విడచి నీవు ఇన్ని నాళ్ళను పోతివో పోయినావో తెలుపువేగా పొందుగా పోతినా కంటికి కంటికి నగు పడుతుంది ప్రియజీలుగా ప్రియముతోనే పొగను పాయక బ్రహ్మ గొర్రెల పాలన నియమించనే ప్రియముతోనే పొగను పాయక బ్రహ్మ గొర్రెల పాలన నియమించనే నాడు ఆ రేగలు దున్నడికి పోగా ఆ బ్రహ్మదేవుడే ఈ గొర్రెలని పాలించమని చెప్పి ఉండేది. అలాగా స్వామి. కంటికి నగు పడితివి భూకాంత నాయక నేటికి నీ వెంట నున్న వనిత ఎవ్వరు విన్న వింత వేగను ఇన్ని దినములో కనిపిస్తుంది. నీ వెంట ఉన్న వనిత ఎవరు స్వామి? చెప్తున్నాను. సుందరాంగి శత్రువుకునే కృపస పెళ్ళి అడితి తంతియాదర నీకు నొక్క దాపు నుండగా తెచ్చితి నేను ఆ బ్రహ్మదేవుని కృప పెళ్లి ఆడి ఉన్నాను. నీవు ఒకదానవు ఇక్కడ పశువులు భూములు ఇవన్నీ చాలా ఉన్నాయి కదా, నీకు ఒక జంటగా ఉంటుందని తెచ్చి ఉన్నాను. ఎంత పని చేసినారు మీరు. నన్ను వేరే నారే దూర నారిని మీరు నన్ను వేరే నారి దూర నారిని చేస్తిరా
ధరణి అందు మమ్మునొక్క తీరుగాను చేస్తిరా నా ప్రాణేశ్వర సుందరి మరి మీరు వేరే నారిని తెచ్చి మా బతుకు ఇట్లా ఆగం చేస్తారా? భూమి నారాయణుడు నేను పురాహరుడే మెచ్చునే సంతియా నరయమన పల్లి సామి కడ చేర్చునే ఆ నారాయణుడే కూర్చి ఉండను. ఇక మిమ్మల ఆ పరమేశ్వరుడే చక్కగా చూసును. మంచిగా ఇద్దరు ఒకటిగా నుండు. దండము నీకిదే దండము గై కొనుము అక్కయ్యా మకువతో మము ప్రోగుము నిత్యంబుగా నీవిపుడు ఎక్కడి దానవే నీవు ఎక్కడి దానవే నీవు అక్కయ్యా ని మ్రొక్కెదావు చక్కరి మాటలు పలుకగా చక్కరి మాటలు పలుకగా వెళ్ళి పొమ్ముని జపురమునకు వస్తే ఎక్కడి దానివే నువ్వు అక్కయ్య అంటున్నావు. నువ్వు వచ్చినట్టే ఎలా వచ్చినట్టు వెళ్ళిపో. పద్మాచి కాదా ఇనుము పద్మాచీను పెంతునొక మాట వినయముగా పశువులు ధనము పరగని కుండుల్ పశువులు భూములు పరగని కుండుల్ గొర్రెలు రత్నాంగి కుండుల్ ఉచితముగను ఉనిదారము రత్నాంగికి ఉచితముగను పచ్చిదారము నీకు పరగజల్లు పదుడికా నా జనని జనకుల అనజులా కలియుటకు పురముకు వేగా. సుందరాంగులారా వివాహకాలమునందు నీకు పత్తి దారము చెల్లును, ఆ రత్నాంగి పిల్లలకు ఉన్ని దారము చెల్లును. పశువులు భూములు ధనము నీకుండును, గొర్రెలు రత్నాంగికుండును. ఇక మీరు కలతనుండకుండా ఇద్దరు ఒకటిగా నుండు. మా జనని జనకుల కూడబోవుదాం పదండి అని ఆ విధంగా మల్లేశుడు పద్మదేవి రత్నాంగి కలిసి ఇంటికి పోయినాక ఇంకో ఆమె వస్తుంది. ఎవరు వస్తుందో మరి ఆవిడగా